감사합니다. 근데 이쁜 언니는 한 3일 안 오더니 어디 갔다 왔어? 어저께는 중앙시장 갔다 왔어? 중앙시장 간 게 아니고 어. 미국 갔다 왔어. 에이 그런 거짓말 하지 말고 3일 동안 어떻게 미국을 갔다 오냐? 미국 갔다 왔어. 지금 비행기가 안 뜬다고 나한테 소식이 왔어. 미국에 가지를 못한다고. 어? 그러니까 제가 가까운데 일본이나 갔다 왔겠지. 일본은 가면 안 되는데 그 일본이나 갔다 왔겠지. 봤을 때는 일본에는 하루만 해도 갔다 온다 하대. 그렇다네. 어서 오세요. 아유 우리 이쁜 분들 자리 좀 채워주시오. 이제 우리도 아침 공연한다고 우리 난타 한번 칠까? 안 돼? 왜 치그려? 아그 사람들 뭐라고 좀 오빠만 안 되지. 우리 단원도 다 준비돼 있어. 오빠 음악만 보고 있으면 되잖아. 아니야 내가 하나 더 할게. 시끄럽게 오늘 아침부터 하자. 오늘 토요일이잖아. 한 번만 아니 하지마 내가 알아서 할게. 하기 싫으면 하지 마시오. 내가 알아서 할게. 아유 어서 오세요. 아유 이것도 한번 하고 저것도 한번 하고 그래야 되는데 야 우리 언니는 가슴이 그냥 엄청나게 좋네. 그래 우리 단원도 몸 좀 풀어봐. 단장님 하나 쓰시오. 기는 왜 기대기는 왜 막고 있는가. 자 난타 긴 걸로 가. 근데 우리 단장님이 계속 한다니까 긴 걸로 가. 긴 걸로 가자. 우리 부닥거리 한번 하고 우리 아침 체조부터 시작하면서 우리 단원들 우리도 지금 우리 코프서 우리 단장님도부터 우리 팔봉이 오빠 팔봉이님 또 우리 또 우리 홍이 또 이쁜 언니 또 우리 또 아리 동백이 이제 동백이로 바꿔 오늘부로 안 달았어? 동백이로 바꿔 아리 하니까 아리 쓰리 자 동백꽃으로 돼 있는데 자 여러분들 오시오 앉으시오. 자 우리 단원들 몸 한번 풀면서 시작을 한번 해보겠습니다. 박수 한번 주시오.
니까지 거 하고 무슨 벌써 토론에 있는 사람 줄 건데 앵콜 한 번 더 하게 한 15분짜리로. 야 어찌게 생각해? 일라야 그거 왜 둘러갖고 지랄이야 이것들이. 야야야야. 이까지 거 못제거 먹고 빌빌 싸고 있네 이거. 야 저녁에 거시기 한 거보다 더 힘드냐? 이거 거시기? 예. 이야 빨리빨리 갖다 놔자. 이거 부러졌구만. 버려야 되겠구만. 응. 아이고. 차라리 씨부가 저녁에 욕을 하겠다 연병하고. 이쁘나 이리 나와서 마이크 이거 마지막 잡아. 박수 한번 주시오. 야 얼마나 잘이야. 잘하지? 우리는 진짜 힘드네. 나는 그 새에 빠져나왔었다. 좀 얼로 호딱 도망갔다 왔네. 와, 내가 너무 뛰니까 아주 밑에서 철철철 넘쳐가지고 갔다 왔네. 아유, 그래도 여러분들 앉아줘서 감사하고. 호박엿 사줬어요? 아이 뭐하러 그거 사? 뭐 먹으면 똥 되는 거 딴 거 사지. 하여튼 감사합니다. 고맙습니다. 자, 여러분들 위해서 우리 오라버니도 있고 편하게 오셨으니까 우리 어머님 좋아하신 노래, 자 S의 서여고, 자 신나게 한번 해서 가길게요. 우리 이쁜 오라버니도 앉았고 우리 이쁜 언니들도 앉았으니까 우리 여러분들 좋아하신 노래로, 자 S의 서야곡입니다. 박수 한번 주시고 편안하게 갑시다. 차렷 머리숙여 경례. 감사합니다. 지금까지 제가 1시간 넘게 잡았으니까 이제 또 다른 분반님으로 또 교체를 해서 또 여러분과 같이 하도록 할게요. 우리 커플소 우리 단장님이 또 나와서 둥둥그러모 또 이렇게 해서 하니까 박수만 있었어요. 여기는 또 하모니카 소리가 보통이 아니네. 나는 저거 아무리 배워도 안 되는데 우리 단장님은 엄청나게 잘하십니다. 자, 여러분들 즐기시면서 우리 단장님 잘하다 못한 박수 한번 주시면서 신나게 같이 하도록 하겠습니다. 자, 지금까지 저는 왕벌이었습니다. 자, 편안한 또 주말 되시기 바라겠습니다. 아직 안 됐어? 하나만 노래 하나 더 하자. 그래. 자, 수덕사이에서 하나 갑시다. 우리 어머님들 좋아하신 노래 한 곡만 더 하고, 우리 단장님이 또 신발을 안 신었네. 느닷없이 바꿔주니까 또 그러네. 자, 여러분들 박수 치면서 한번 갑시다. 차렷! 머리 대고 박수겨 경례. 인자 없는 수덕사
보자고 올라올 적에 수도사에 세월이 온다 아하 아따 이거를 왜 끼고 있냐면 스피커가 옆에 있으면 아주 기침 터져 나갈라. 예. 어이. 자, 우리 여기 오늘하고 내리면 이제 끝나죠. 예. 한 도다 했으면 좋겠는데. 예. 오늘하고 내리면 끝난다. 예. 아이고. 자, 오셔서 구경들 하시라고 오늘 즐거운 토요일입니다. 즐거운 토요일. 예, 토요일 날은 웃는 것도 월요일부터 다 토요일까지 웃는 방식이 틀려요. 근데 여기 처음으로 오신 분 손 한번 들어봐. 한 분, 두 분, 세 분, 네 분, 다섯 분, 여섯 분. 애기들이네. 어른이요? 어른이라고? 고등학생이 아니고? 24살? 나는 고등학생인 줄 알았네. 그 옆에는 누군데? 여자친구? 근데 24살짜리들이 여길 와서 보는 지금까지 한 명도 없었거든? 아, 어머니, 아버지야? 그래, 잘 왔어. 참고로 이런 데는 볼거리도 있고 부모한테 효도하는 방법도 있고 여러 가지가 많은데 좌우로 이제 24살이라 하니까 우리 큰아들이 60살 먹었어. 그리고 이제 손지가 40살 먹었는데 그놈이 남놈이 20살 먹고 그놈이 남놈이 이제 2살 된 게 있어. 5대 가족이 한 번에 이제 사는데 부모한테 잘해야 되는 거예요. 뭐 대학교까지 아니면 고등학교까지 보내는 것만 해도 참 얼마나 다행이라고 생각해. 태어난 것만 해도 다행이라고 생각해야 돼. 근데 여자친구하고 한 30년 20년 따로따로 살다 보면은 서로 네가 이기냐 내가 이기냐 그러고 그걸 아들 뺏겨본 것 같고 가서 가끔 보면은 너무너무 여자친구 설거지하면 지가 설거지도 막 해주고 막 그러면 엄마 아버지는 뭐라 그러냐면 암만 해도 우리 아들이 저거 이렇게 한단 말이에요. 근데 아버지 엄마 있을 때는 그런 거 하는 것이 아니야. 없을 때만 하는 거예요. 없을 때. 내가 요 좋은 거 가르쳐 주는 거예요. 그리고 담배 피워 안 피워? 담배는 배운 것은 좋은 것이 아니야. 왜냐하면은 담배는 아무 그 필요가 없어.
그거는 차라리 술은 한 잔씩 하는 것이 낫어. 예. 술은 많이 먹지 말고 술 한 잔씩 배워놓으면 차라리 그게 낫지. 담배는 배워봤자 좋은 것이 없더라 이거요. 예? 맞아 안 맞아? 예, 맞지? 자 오늘 부모한테 효도하고 또 여자친구 엄마 아버지한테 우리 엄마 아버지나 똑같은 거야. 여자친구 엄마 아버지나 똑같이 잘하면 돼. 예? 근데 내가 아는 사람 내가 그랬거든. 이제 나도 그랬는데 우리 엄마한테 용돈을 좀 드리라고 내가 30만 원을 줬어. 30만 원 우리 엄마를 용돈을 주라고 30만 원 주니까 이 여자가 뭘 하겠냐면 우리 각시가 30만 원 갖다 주라면 다 주면 될 거 아니야. 지가 20만 원 챙겨 부르고 10만 원 줬다 하더라니까. 그래 놓고는 내가 저 집에 똑같이 그 30만 원 똑같이 줬거든. 그랬더니 그놈 20만 원 챙겨갖고 지금 말 50만 원 갖다 줬더라니까. 그래서 맞는 말이야 안 맞는 말이야. 여자친구나 남자친구나 똑같이 하면 돼. 집에나 그쪽에나 이쪽에나. 그래야만이 화목하다고 그래. 맞아 안 맞아? 맞은 박수 한번 주시오. 이제 요거 이제 어저께도 이거 했는데 이거는 이거 하는 사람들이 요걸 못하니까 그냥 노래만 부르고 깽가리 치고 이렇게 돌아다니는 사람 이건 다 아무나 해. 이거 누구든 이렇게 돌아다니면 되거든. 이렇게 그리고 노래 부르면 돼. 춘향아 울지 마라. 이거는 아무거나. 근데 요게 생명은 동동구름 생명은 이 하모니카가 생명이야. 아미새 아는 사람 손 들어봐. 아미새 아미새 그 노래 몰라? 예? 예, 잘 모르구만. 울어라 열풍아. 그 노래는 알아? 아이고 그래서 울어라 열풍아. 울어라 열풍아. 이제 요걸로 딱 한다 이 말이야. 이제 그러니까 앉으셔서 구경하시라고 편안한 마음으로 구경하시라고. 오늘은 우리 요 방송국에서 나와가지고 이제 그 6시에 내 고향 또 그 세상에 이런 일이 그런 걸 지금 찍고 있으니까 이제 보시면은 이제 거기 나와. 여기 여기 진주 남강 축제 가서 하는 이제 공연하는 거. 자 그러면 옛날 노래 자 듣고 싶은 노래 있으면 한번 얘기해 보시오. 예? 연모. 이야 우리 엄니는 나이나 봤을 때 연모라는 걸 잘 모를 것 같은데 연모를 한다는 거. 예? 물어라 열풍아 이런 거 해야 되는데 연모. 또 그 다음에 이쪽에는 예? 잘 모르는 자? 예? 듣고 싶은 노래 없어? 예? 뭐 연모밖에 하나밖에 없네. 그 뭐? 이쪽에도 없지롱? 우리 연모 가자. 연모 하나 가갔습니다. 나는 시킨 대로 하요. 예, 연모이. 이랬어? 이도저도 못하면 사랑이 이런 거 안 줘도 되는데 좀 배우셔도 배우고 이런 거 좀 배우고. 당신과 하는 약속이 돌아가는 길이 싫었다. 시간이 우리 편이 아니라 해도 이제와 왔던 길 바꿀 수 있는 천번이고 만이고 내 맘은 멀어가 오지만 당신은 떠나가서 나도 그거하고 뜨거운 눈물이 말아가니 25번 가는데 이어서 이도저도 못하면
사랑했었다. 앞이 캄캄 안 보이지만 당신과 너 약속이나 한뒤 돌아가는 길 시간은 우리 편에 아니라 해도 이대와 가는 길 멈출 수 있는 전권이고 마음은 내 마음 뭐라고 보지만 당신을 떠나가서 나도 그랬다고 뜨거운 눈물이 말아가니 뜨거운 가슴이 말아가니 자 이제 연못 딱 했어. 이제 지금부터는 이제 누가 노래 이제 안 시키겠지? 이제 내 마음대로 하여 이제. 예. 우르라 열풍아 하나만 더 가자. 남자로 우르라 열풍아 하나 가고 그리고 이제 본격적으로 추억의 동동구름을 이제 시작합니다. 자 준비됐냐? 준비됐으면 출발하자. 가자. 우리 언니들을 좋아하는 노래 우르라 열풍. 울기기 먹어 가는 힘은 웃으러 보내는 가진 기막힌 예사가 가라가는 열풍아 밤이 새도록 눌러갖고 시로 나오는 거고 B가 시로 A가 시로 눌러갖고 시로 나오는 거 안 나와? 그렇게 시로 해놔. 아쉬움에 나와 뛰면서 안 나오면 원투나 본캐로 먹없이 박수 치시는 분들은 벌써 대학교 졸업한 사람들 내가 다 알아요.
예, 박수 안 친 사람들은 국민학교 졸업했는지 안 했는지를 모르겠고 자 죽기 살기로 준비됐냐? 준비됐으면 가자. 이제 동동구름우 본격적으로 출발합니다. 이별의 부산 이별의 부산 이제 에이? 누가 뭐이라 하는데? 장작했어 내가. 예, 아버지가 예, 옛날에 봤어 이런 거 하는 거? 처음 봤어. 처음 봤지? 봐봐, 아, 연세가 어떻게 되었어? 연세가 90이 다 돼가는데. 90이 다 돼가는데 처음 봤다는데 뭐 그래 말도 해. 50, 60살 된 사람들은 너 아들밖에 안 되는데 봤겠어? 그래 말도 돼. 예,
90이 다 된데도 처음 봤다는데 근데 여기 하는 사람들이 없더라 이거. 이거 하는 사람들이 별로 드물어. 그리고 이제 못 할지 모르니까. 그래서 이제 지금부터는 이제 본격적으로 출발합니다. 자, 안에 다 나와라 빨리. 이제 한번 두드려 보자. 자, 준비됐냐? 준비됐으면 출발. 이어서. 남자가 여기 이렇게 잘 봐봐. 잘 봐. 세대 보고 하나, 둘, 앉아 맞아. 어디 보고 있는데?
어머니 나가다 달려. 에? 잘한다고? 자, 지금부터는 나는 뭐 파는 사람은 아니고, 자, 선물 하나씩 나눠드리겠습니다. 여기 오신 분들은 제가 산삼 한 뿌리씩 나눠드릴 테니까, 산삼 나눠준다니까는 사람들이 무슨 산삼을 거짓말해도 저렇게 거짓말하는, 나는 거짓말을 안 합니다. 예, 요거는 먹는 산삼이 아니고, 예, 이거는 나는 장사꾼이 아니니까 하이 조금만 줄여봐라. 자, 전부 다 여기 가서 한 잔씩 나눠. 다리가 아파서 관절이 있는 분들, 자, 그 다음에 어깨가 관절 있고, 다리가 하여간 어디가 아프시고, 근데 이 일 아픈 데는 없는데 맨날 피곤해. 그러면은 내가 꼭 이걸 하나 알려드리겠습니다. 자, 여기 지금 하나씩 나눠드리는데, 일단 아픈 사람들은 무릎 관절 붙일 때에 무릎 관절 있는 분들은 이렇게 반을 딱 찢어가지고 이렇게 다 찢어집니다. 이렇게 가위로 잘라도 되고, 이 가운데다 이렇게 붙이면 안 돼. 이 가운데다 붙이면 왜 안 되냐? 이거는 가운데는 뺐다고요. 전혀 안 되는 거예요. 양쪽 가위로, 이 양쪽 가위로 무릎이